이 팀은 좀 특이한 게 이제 이 멤버들이 자체적으로 기획을 해서 뮤직비디오나 이런 것도 컨셉을 정해서 이제 자체 프로듀싱을 하는 아이돌 그룹이다, 좀 신개념이다, 뭐 이런 걸로 이제 중국. 그런 컨셉을 정한다고 그래? 뭐 그런 거죠. 저 싱어송라이터네 말하자면. 자, 싱어송을 넘어서서 프로듀싱까지 다 한다 자기들이. 네, 이거 그래서 지금 아니 지금 이제 데뷔를 했으니까 오늘 프로젝트. 네, 이 대표곡이라든지 뭐 이제 그룹들의 특징 같은 경우 제가 나중에 이제 모아서 콜티즈